హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రాధికా హోమ్ కుకింగ్. ఈరోజు మనం చింతచిగురు పప్పు ఎలా చేసుకోవాలో చూద్దామండి. ఈ పప్పు చాలా కమ్మగా పుల్లగా చాలా బాగుంటుందండి. దీనికోసం నేను ఒక కప్పు కందిపప్పు తీసుకొని ఒక 2 సార్లు శుభ్రంగా వాష్ చేసుకొని పెట్టుకోవాలి. చూసారు కదా, ఈ కప్పుతోటి ఒక కప్పు తీసుకున్నానండి. దీన్ని శుభ్రంగా కడుక్కొని ఒక అరగంట సేపు నానబెట్టుకోవాలి. అలాగే ఒక 1/2 కిలో చింతచిగురండి ఇది. దీన్ని మనం కాడలన్నీ శుభ్రంగా క్లీన్ చేసి పెట్టుకోవాలి. దీన్ని ఒక పూట మంచి ఎండలో పెడితే ఇట్లా నలిపితే కాడలన్నీ ఈజీగా వచ్చేస్తాయండి. ఇవి చిన్న కాడలు, ఇవి పప్పులో వేసినా కానీ మనకి మధ్యలో తగులుతూ ఉంటాయి కాబట్టి వీటన్నిటిని కూడా శుభ్రంగా క్లీన్ చేసి పెట్టుకోవాలి. చూసారు కదండి, ఒక అరగంట తర్వాత పప్పు బాగా నానిపోయింది. ఇప్పుడు దీనిలోనికి ఒక చిన్న ఉల్లిపాయని చిన్న ముక్కలుగా కట్ చేసి యాడ్ చేసుకోవాలి. అలాగే ఒక 5-6 పచ్చిమిర్చిని యాడ్ చేసుకోవాలండి. దీనిలోనికి ఎండు కారం కన్నా కూడా ఇలా పచ్చిమిర్చి కారం అయితే చాలా బాగుంటుంది. అలాగే 1 టేబుల్ స్పూన్ కారం యాడ్ చేసుకోవాలి. ఒక 1/2 టీ స్పూన్ పసుపు యాడ్ చేసుకోవాలి. అలాగే మనం ముందుగా కడిగి శుభ్రంగా పెట్టుకున్న చింతచిగురుని యాడ్ చేసుకోవాలి. దీనిలోనికి ఇంకా టమాటాలు వేయకూడదండి, ఈ చింతచిగురు వేస్తేనే బాగుంటుంది. దీని పులిపే సరిపోతుంది. ఒక చిన్న గ్లాస్ వాటర్ యాడ్ చేసుకొని కుక్కర్ మూత పెట్టి 5 నుంచి 6 విజిల్స్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. చూసారు కదండి, 6 విజిల్స్ వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని ప్రెషర్ అంతా పోయే వరకు పక్కన పెట్టుకోవాలి. ప్రెషర్ పోయిన తర్వాత మూత తీసి చూద్దామండి. చూసారు కదండి, పప్పు బాగా మెత్తగా ఉడికిపోయింది. దీన్ని ఒకసారి ఇట్లాగ గరిటెతోటి స్మాష్ చేసుకోవాలి. ఎక్కువగా స్మాష్ చేయబాకండి. దీనిలోనికి మీ రుచికి సరిపడా ఉప్పుని యాడ్ చేసుకోవాలి. అలాగే మీకు ఎంత చిక్కదనం కావాలో దాన్ని బట్టి మీరు వాటర్ యాడ్ చేసుకోవాలండి. మీకు గట్టిగా కావాలంటే ఇలాగే ఉంచుకోవచ్చు, లేదంటే మరిగించిన వేడి నీళ్ళు యాడ్ చేసుకొని మీ చిక్కదనానికి తగ్గట్టుగా అడ్జస్ట్ చేసుకోవాలి. ఇప్పుడు దీనిలోనికి మనం పోపు యాడ్ చేసుకుందామండి. స్టవ్ వెలిగించుకొని పోపు ప్యాన్ పెట్టుకొని దీనిలోనికి ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ఒక కట్ చేసిన ఉల్లిపాయ, అలాగే కొంచెం కరివేపాకు, 4 వెల్లుల్లి రెబ్బలు ఇట్లా దంచి వేసుకోవాలి. ఒక 2 ఎండుమిరపకాయలు, 1 టేబుల్ స్పూన్ పోపు దినుసులండి, ఆవాలు, జీలకర్ర, మినప్పప్పు. ముందుగా మనం పోపు దినుసులు వేసుకుందాం. అలాగే కట్ చేసిన ఉల్లిపాయ ముక్కలు వేసుకోవాలి. ఇప్పుడు దీనిలోనికి ఎండుమిరపకాయలను ఇలా తుంచి వేసుకోవాలి. అలాగే వెల్లుల్లి రెబ్బలు వేసుకోవాలండి. ఇప్పుడు కరివేపాకు కూడా యాడ్ చేసుకొని ఈ పోపునంతా కూడా బాగా వేగనివ్వాలి. చూసారు కదా, ఇట్లా పోపు బాగా వేగిన తర్వాత దీన్ని మనం పప్పులోకి వేసుకుందాం. అంతేనండి, ఎంతో రుచికరమైన చింతచిగురు పప్పు రెడీ అయిపోయింది. దీన్ని మనం వేడివేడి అన్నంలో నెయ్యి వేసుకొని తింటే చాలా బాగుంటుందండి. మీరు కూడా తప్పకుండా ఈ రెసిపీని ఒకసారి ట్రై చేసి చూడండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని వీడియోస్ కోసం రాధికా హోమ్ కుకింగ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.